నిన్న మనం మొన్న లాస్ట్ వీక్ 30 శ్లోకాస్ చూసాము. ఈరోజు మళ్ళీ కంటిన్యూ చేద్దాము. అర్జున విషాద యోగంలో ఉన్నాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. అందరికీ అర్జున విషాదయోగము 30 శ్లోకాస్ చూసాం మనం లాస్ట్ క్లాస్లో. సో ఇక్కడ మళ్ళీ ఈరోజు అక్కడి నుంచి కంటిన్యూ చేద్దాము. సో శ్లోకం నెంబర్ 30 ఒక్కసారి రివైజ్ చేసి కంటిన్యూ చేద్దాం. సో 30th శ్లోకాలు ఏం చెప్పారు? అర్జునుడు మరి చివరికి చెప్తున్నాడు ఏమిటి, నా యాక్చువల్లీ తాన్ సమీక్ష్య స కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్నిదమబ్రవీత్ అని. అంటే ఏంటి, అందరినీ కూడా చూశాడు. చూసిన తర్వాత పరిశీలిస్తాను, రథం తీసుకెళ్ళి మధ్యలో పెట్టమని చెప్పాడు కదా. చెప్పిన తర్వాత చూశాడు. తాను సమీక్షస కౌంతేయ, సమీక్షించాడు అందరినీ. కౌంతేయుడు అర్జునుడు కుంతిపుత్రుడు ఎవరిని సమీక్షించాడు, ఎవరిని చూశాడు? సర్వాన్ బంధూన్ అవస్థితాన్, అందరూ అక్కడ ఉన్నటువంటి బంధువులందరినీ చూశాడు. చూసి కృపయా పరయావిష్టో, మనం చూసాం ఇది కృపయ కరుణతో నిండిపోయి విషీదన్నిదమబ్రవీత్, ఇలా దుఃఖంతో ఉన్న ఫేస్తో ఈ రకంగా చెప్తున్నాడు అని చూసాం. ఏం చెప్పాడు అర్జునుడు? దృష్ట్వేమం అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణం యుయుత్సుం సముపస్థితం సీదంతి మమ గాత్రాణి ముఖం చ పరిశుష్యతి. అర్జున, కృష్ణ యుద్ధోత్సాహంలో నా ముందు నుంచున్న ఈ మిత్రుల్ని, బంధువుల్ని, స్వజనులందరినీ చూసి ఉత్సాహంతో పాపం సముపస్థితం అంటే ఉత్సాహంతో అందరూ స్థితులై నుంచునున్నారు. సీదంతి మమ గాత్రాణి ముఖం చ పరిశుష్యతి. పాపం అనుకున్నాడు ఏమని, వీళ్ళందరినీ చూసి నాకు ఇంకా నా నోరు ఎండిపోతోంది, అవయవాలన్నీ కూడా కంపిస్తున్నాయి. గాత్రాణి అంటే శరీర అవయవాలు, ముఖము అంటే ఇక్కడ నోరు అని అర్థం. మరి పరిశుష్యతి ఎండిపోతోంది అని చెప్తున్నాడు. సీదంతి అంటే కంపిస్తోంది. సో నా శరీర అవయవాలన్నీ కంపిస్తున్నాయి, నోరు ఎండిపోతుంది. పాప ఎంతో ఉత్సాహంతో వచ్చి ఉంచున్నారు. ఎవరు? నా బంధువులు, నా మిత్రులు, నా స్వజనులు. వీళ్ళందరినీ చూస్తే నాకు ఇప్పుడు నోరెండి అంటే మరి నా వాళ్ళు పాపం యుద్ధం చేయాలనే ఉత్సాహంతో నుంచునున్న వాళ్ళని చంపేస్తానే అని ఆయనకు ఆ ఫీలింగ్ వచ్చిందనమాట కరుణతో.
वेपधुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते. సో నా శరీరం అంతా కంపిస్తోంది, రోమహర్ష జాయతే, రోమాంచితం అవుతోంది అంతాను. గాంధీవం స్రంసతే అంటే గాంధీవం జారిపోతోంది, హస్తాత్ చేతిలో నుంచి గాంధీవం జారిపోతుంది. త్వచ్చైవ అంటే నా చర్మం కూడా చాలా సర్టన్లీ పరిదహ్యతే మండిపోతోంది అని చెప్తున్నాడు. సో దేహం కంపిస్తోంది, రోమాంచితం అవుతోంది, గాంధీవం ఏమో చేతిలోంచి జారిపోతోంది, చర్మం కూడా మండిపోయినట్లు అవుతోంది అని చెప్తున్నాడు. సో లాస్ట్ క్లాస్లో మరి మనం ఏం చూసాము, మనం చూసింది దుర్యోధనుడి యొక్క స్థితి, అంటే ఆందోళన పడటం. ముందు ధృతరాష్ట్రుడు ఆందోళన చూసాం, ఆ తర్వాత ధృతరాష్ట్రుడి యొక్క వేరు స్వభావం చూసాం. మరి ఎలా తన వాళ్ళు నా వాళ్ళు పాండవులు అంటూ సొంత తమ్ముడు పిల్లల్ని వేరే వాళ్ళలాగా చెప్పడం చూసాము, ఆయన స్వభావాన్ని అలా చూసాం, ఆయన స్టేట్ ఆఫ్ మైండ్. ఆ తర్వాత దుర్యోధనుడి స్టేట్ ఆఫ్ మైండ్ ఎలా చూసాం, ఆందోళనతో గెలుస్తామా లేదా, వాళ్ళందరూ ఎంత వ్యూహాత్మకంగా నుంచోబెట్టారు, ఆ ద్రుపద పుత్రుడికి నువ్వు నేర్పిన విద్యేగా గురుదేవ ఇంత బాగా పెట్టాడు అని అంటూ, పోనీలే మన వైపు ఉండే వాళ్ళు చాలామంది ఉన్నారు, మన వైపు కూడా పెద్ద పెద్ద వీరులు, వాళ్ళది లిమిటెడ్ సైన్యం, మనది అపరిమితమైన సైన్యము, మనకు మీరు భీష్మ పితామహుడు వీళ్ళంతా పెద్ద పెద్ద వాళ్ళు ఇంకా చాలామంది ఉన్నారు నా కోసం ప్రాణాలు ఇవ్వటానికి అని తనకు తనే ధైర్యం చెప్పుకుంటూ ఆ ఆందోళన నుంచి బయటపడటానికి ట్రై చేయటం దుర్యోధనుడి స్థితి అని గమనించాం. ఇకపోతే అర్జునుడి స్థితి ఎలా ఉన్నది అంటే, ఇదిగో గమనించిన తర్వాత ఈ రకంగా అయిపోయాడు. సో శరీరం గగుర్పాటు చెందుతోంది, మరి గాంధీవం జారిపోతుంది, మనసు తల్లడిల్లిపోతుంది అని చెప్తున్నాడు అర్జునుడు. సో అర్జునుడి స్థితి ఇలా ఉందన్నమాట. అవయవాలు కంపిస్తున్నాయి, నోరెండిపోయింది, దేహం అంతా కంపిస్తోంది, వెంట్రుకలు రోమాంచితమయ్యాయి, చేతుల్లోంచి గాంధీవం జారిపోయింది, చర్మం మండిపోతుంది, కాళ్ళు నుంచోలేకుండా ఉన్నాయి, మనసు కూడా ఏమీ మోహంలో చిక్కుకునిపోయి ఉన్నది. నచ శక్నోమ్యవస్థాతుం భ్రమతీవ చ మే మనః నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ. సో ఇక నచశక్యోం వ్యవస్థాతం, అసలు నుంచోవటం కూడా నాకు శక్యం కాకుండా ఉన్నది. భ్రమతీవచ్చే, మన మనసు కూడా ఏదో భ్రమపడిపోతుంది, అంటే సరి అయిన థింకింగ్లో లేదు, కన్ఫ్యూజ్డ్ స్టేట్లో ఉన్నాను. నిమిత్తాని చ పశ్యామి అంటే కారణాలు కూడా నేను చూస్తున్నాను, విపరీతాలు అంటే ఏదో సైన్స్ లాంటివి నాకు కనిపిస్తున్నాయి కేశవ అని చెప్తున్నాడు. నేను ఇప్పుడు ఇంకా నిలబడలేకుండా ఉన్నాను, నన్ను నేనే అసలు ఎక్కడున్నాననేది కూడా తెలియనంత కన్ఫ్యూజన్ వస్తుంది, నా మనసు చలించిపోతుంది. సో కృష్ణ కేశి అనే రాక్షసుని సంహరించిన వాడు కాబట్టి కేశవ అని శ్రీకృష్ణుడికి బిరుదు. కేవలము విపరీతాలే నాకు కనిపిస్తున్నాయి అని చెప్తున్నాడు అనమాట. అర్జునుడి యొక్క స్థితి ఈ రకంగా ఉన్నది, కాళ్ళు నుంచో లేకుండా మనసు కూడా సరి అయిన ఆలోచన చేసే స్థితిలో లేదు అని సో నెక్స్ట్ శ్లోకాల్లో ఏం చెప్తున్నాడు అంటే, నచ శ్రేయోను పశ్యామి హత్వా స్వజనమాహవే న కాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. సో శ్రేయోను సో ఈ నా వాళ్లను హత్వా స్వజనమాహవే, నా స్వజనాలను హత్వం చేయటం వల్ల, సంహరించటం వల్ల ఆహవే వచ్చేటటువంటి శ్రేయస్సు ఏమిటో పశ్యామి నాకేం కనపడటం లేదు. నా బంధువులను స్వజనాలను చంపటంలో వచ్చే శ్రేయస్సు ఏమిటో నాకు కనిపించటం లేదు, నాకు తెలియడం లేదు. నా కాంక్షే విజయం కృష్ణ, విజయం మీద నాకు కాంక్ష లేదు కృష్ణ. నచ రాజ్యం, నాకు ఈ రాజ్యము వద్దు, సుఖానిచ, సుఖం కూడా వద్దు అని అంటున్నాడు. సో నా స్వజనులను హతం చేయడం ద్వారా వచ్చే శ్రేయస్సు ఏమిటో నాకు అర్థం కావడం లేదు. నాకు విజయం మీద కోరిక లేదు, రాజ్యము వద్దు, ఈ సుఖాలు కూడా నాకు వద్దు అని అర్జునుడు అంటున్నాడు. సో వీళ్ళందరినీ చంపటం వల్ల సుఖం ఇక్కడ ఈ గ్రీన్లో రాశారు, అది మెయిన్ పాయింట్ అనమాట. నాకు సుఖం ఏముంది అంటున్నాడు ఇక్కడ. అలాగే రెడ్లో కృపయా అన్నారు, అంటే
కరుణ. అర్జునుడు ఫస్ట్ చూపించిన కారణం ఏంటి? నేను యుద్ధం చేయలేను అని ఈ జాలి నిండిపోయి మనసులో ఆ కరుణతో చేయలేనంటున్నాడు. ఇక్కడ నా వాళ్ళని చంపిన తర్వాత వచ్చే శ్రేయస్సు ఏమిటో నాకు అర్థం కావడం లేదు, నాకు యుద్ధం వద్దు, నాకు ఈ రాజ్యం వద్దు, సుఖాలు వద్దు, వాళ్ళందరినీ చంపిన తర్వాత వచ్చే సుఖం ఏమిటో నాకేమీ తెలియడం లేదు, నాకు ఆ సుఖం వద్దు అంటున్నాడు. రెండో కారణం. మూడోది ఏమంటున్నాడు? మూడవ కారణం ఇంకా అన్ని శ్లోకాస్ చూద్దాము. సో ఇది 32 to 35 చెప్తున్నాడు అనమాట. అంటే 32, 33, 34, 35 ఇవన్నీ. కిం నో రాజ్యేన గోవింద కిం భోగైర్జీవితేన వా ఏషామర్థే కాంక్షితం నో రాజ్యం భోగా సుఖాని చ తైమేవ స్థితా యుద్ధే ప్రాణాం త్యక్త్వా ధనాని చ ఆచార్య పితరః పుత్రాస్తథైవ చ పితామహా మాతులాశ్వశురా పౌత్రా శాలా సంబంధినస్తథా ఏతాన్న హంతుమిచ్ఛామి జ్ఞతోపి మధుసూదన అపిత్రైలోక్యరాజ్యస్య హేతో కిం ను మహీకృతే నిహత్య ధార్తరాష్ట్రాన్న కా ప్రీతి స్యాజ్జనార్దన. సో ఏమంటున్నాడు? గోవింద, ఎవరి కోసం ఈ రాజ్యాన్ని, సుఖాన్ని, చివరికి జీవనాన్ని కూడా సైతం మనం కోరుకుంటున్నాము? అసలు వాళ్ళందరూ ఈ యుద్ధరంగంలో నిలిచున్నారు, ఇంకా రాజ్యాదుల వల్ల మాకు కలిగే ప్రయోజనం ఏముంది? అంటే ఎవరి కోసం రాజ్యం, సుఖం అంటే ఎవరి కోసం? మన ఫ్యామిలీ కోసం, తల్లిదండ్రుల కోసం, మన బంధువుల కోసం, మరి మన గురువుల కోసం, వీళ్ళందరి కోసం కదా మనం ఏది చేసినా అనే ఉద్దేశం అర్జునుడికి ఉన్నదని ఇక్కడ కనిపిస్తోంది అనమాట. కాబట్టి అదే అంటే స్వార్థంగా నా కోసము, నా నలుగురు మా ఐదుగురు కోసం అని అతను అనుకోవడంలా. అతను ఏమంటున్నాడు? ఏదైనా తెచ్చుకున్నామంటే ఇలాంటి గొప్ప విషయాలు, రాజ్యం కానీ ఏదైనా సంపాదించాము అంటే, సుఖమైనా రాజ్యమైనా ఎవరి కోసం? మా వాళ్ళ బంధువులు, స్నేహితులు, గురువులు అందరితో పంచుకోవడం కోసం అనేటటువంటి మెంటాలిటీ అర్జునుడికి ఉందని మనకు అర్థమవుతుంది. సో మేము ఎవరి కోసం రాజ్యము, సుఖము, జీవనము అన్నీ కూడా కోరుకుంటున్నామో వాళ్ళందరూ కూడా ఈ యుద్ధరంగంలో ఉంటే ఆ రాజ్యాల వల్ల ఇంకా మాకు అసలు వాళ్ళే యుద్ధరంగంలో ఉన్నప్పుడు ఇంకా ఏదైనా వాళ్ళందరికీ అయితే ఇంకెవరికి ప్రయోజనం? ఈ రాజ్యం వచ్చిన తర్వాత ఇంకా మాకు ప్రయోజనం ఏముంది? మరి మధుసూదన, ఆచార్యులు, తండ్రులు, పుత్రులు, తాతలు, మేనమామలు, మామలు, మనమలు, బావమరుదులు, బంధువులు అందరూ కూడా తమ ఆస్తుల్ని, ప్రాణాలని వదలటానికి సిద్ధమై నా ముందు నుంచున్నప్పుడు నేను చంపగోరినా కూడా అసలు వాళ్ళు నన్ను చంపాలనుకున్న నేను వాళ్ళని ఎలా చంపగలను అని అంటున్నాడు. వీళ్ళంతా నా బంధువులు, వాళ్ళంతా పాపం వాళ్ళ ఆస్తులు, ప్రాణాలు అన్నీ కూడా వదిలిపెట్టడానికి రెడీగా ఉండి ఇక్కడ నుంచున్నారు. వాళ్ళు నన్ను చంపాలనుకున్న నేను మాత్రం వాళ్ళని ఎలా చంపగలను జనార్దన? ఈ ధరిత్రి ఈలో అంటే ఈ రాజ్యం విషయం అట్లా ఉంచి ముల్లోకాలు వచ్చినా కూడా ఈ భూమి సంగతో పక్కన పెట్టు. భూమి అంతా నీకు వస్తుందంటే మరి పెద్ద రాజ్యం కదా, ఈ అంత రాజ్యం అంతా నాకు ఈ భూమి అంతా వచ్చినా అది పక్కన పెట్టు. ముల్లోకాలు వచ్చినా కూడా నేను వాళ్ళతో యుద్ధం చేయలేను. నాకు ఈ భూమే కాదు, ఈ ముల్లోకాలు నా కింద వచ్చినా నాకు అక్కర్లేదు. నేను వాళ్ళతో యుద్ధం చేయటానికి నేను సిద్ధంగా లేను. కాబట్టి ఈ ధృతరాష్ట్ర పుత్రుల్ని చంపడం వల్ల నేను ఏ రకమైన ఆనందాన్ని పొందగలను అని చెప్తున్నాడు అన్నమాట అర్జునుడు. కాబట్టి గోవులకు, ఇంద్రియాలకు ఆనందధ్యేయం కాబట్టే గోవింద అనే పేరు శ్రీకృష్ణుడికి వచ్చింది. గోవింద అంటే అటు గోవులను ఆనందపరిచేవాడు, అలాగే ఇంద్రియాలను కూడా జయించగలిగి గోవులను కూడా కంట్రోల్ చేస్తూ ప్లస్ ఆనందించేవాడు, కంట్రోల్ చేసేవాడు, నియంత్రించేవాడు, అలాగే ఇంద్రియాలను కూడా నియంత్రించేవాడు అని గోవింద అన్న పదానికి అర్థం. కాబట్టి ఈ పదం ఉపయోగించడం ద్వారా అర్జునుడు ఏది తనని ఆనందపరచగలదో భగవంతుడికి తెలుసు అనే ఒక సూచన చేస్తున్నాడనమాట.
నీకు తెలుసు కదా నాకు ఇది ఆనందాన్ని కలిగించదు అని చెప్పి, నీకు అన్నీ తెలిసిన వాడివి, ఇంద్రియ తృప్తి కోసం కాదు కదా గోవింద నువ్వు చెప్పేది, కాబట్టి నువ్వు ఆ ఇంద్రియాలను కంట్రోల్ చేసుకోవటం అనేది ఎగ్జాంపుల్తో చూపిస్తున్నావు. మరి మేమెలా ఈ ఇంద్రియాల కోసం, ఈ రాజ్యం కోసం మేమెలా ఇలాంటివన్నీ చేయగలము అని చెప్పి అర్జునుడు ఇక్కడ అడుగుతున్నాడు. అంటే మనిషి ఇంద్రియ భోగం, ఇక్కడ భగవంతుడు జీవులు ఎంతవరకు అర్హులో అంతవరకే ఇంద్రియ భోగం ఒసగును, కానీ కోరినంత ఒసగును ఇస్తాడు. కానీ అంటే ఎంతవరకు మనకు అర్హత ఉందో అంతవరకే మనకి సుఖాలైన ఏదైనా భగవంతుడు ఇచ్చేది, మన యొక్క పనుల వల్ల మనకు ఏర్పడిన పాపపుణ్యాల వల్ల. కానీ మనిషి అలా కాకుండా వేరే మార్గం చేపట్టి, అంటే తన ఇంద్రియాల సంతృప్తిని కోరకుండా గోవిందుడి ప్రియం కొరకే యత్నించినప్పుడు అతని కరుణచే సమస్త కోరికలను పూర్ణం చేసుకోగలడు. సో మనమేదో మన ఇంద్రియాలు తృప్తిపరచుకోవటానికి మామూలుగా అయితే మన పాపపుణ్యాలను బట్టి ఎంత అర్హులమో అంతే వస్తుంది. కానీ భగవంతుణ్ణే తృప్తి చేయటానికి మనం ప్రయత్నించినప్పుడు అప్పుడు భగవంతుడే అన్నీ కూడా పూర్ణం చేయగలడు అని చెప్తున్నారు. ఇక్కడ అది ఒక ఇన్నర్ మీనింగ్ మనం గ్రహించవలసినది. తర్వాత అర్జునుడు ఇంకా ఇలా అంటున్నాడు, పాపమేవాశ్రయేదస్మాన్, రెడ్లో మళ్ళీ చూపించారు. సో ఇదొక కారణం, కరుణ ఒక కారణము, సుఖం లేదంటున్నాడు అదొక కారణం, ఇప్పుడు పాపం అంటున్నాడు. సో తర్వాత సుఖం లేదన్నాడు, ఇప్పుడు పాపమేవాశ్రయేదస్మాన్ హత్వైతాన్ ఆతతాయినః తస్మాన్నార్హా వయం హంతుం ధార్తరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హత్వా సుఖినః స్యామ మాధవ. సో పాపమే కదా నేను ఆశ్రయించేది, మా వాళ్ళందరినీ చంపిన తర్వాత స్వజనాన్ని. కాబట్టి ఈ ధృతరాష్ట్ర పుత్రులు, ఈ స్వబంధువులందరినీ, స్వజనాలందరినీ నేను హతం చేయటం నాకు తగదు అని చెప్తున్నాడు. సో స్వజనం హి కథం హత్వా, ఈ స్వజనానందరినీ చంపటం వల్ల సుఖినశ్యామ మాధవ, సుఖంగా ఎలా ఉండగలం మాధవ అని చెప్పి భగవంతుణ్ణి అడుగుతున్నాడు. యద్యప్యేతేన పశ్యంతి లోభోపహత చేతసః కులక్షయకృతం దోషం మిత్రద్రోహే చ పాతకం కథం న జ్ఞేయమస్మాభిః పాపాదస్మాన్నివర్తితుం కులక్షయకృతం దోషం ప్రపశ్యద్భిర్జనార్దన. సో ఏమంటున్నాడు జనార్దన, ఈ లోభపూర్ణ చిత్తం కలిగిన వీళ్ళందరూ కూడా కుల సంహారంలో కానీ బంధువులతో కలహంలో కానీ వాళ్ళకేం కనపడట్లా, వీళ్ళంతా ఏది ఇప్పుడు ఏమీ ఆలోచన లేని స్థితిలో ఉన్నారు, వాళ్ళ మైండ్లన్నీ కూడా. వీళ్ళకు ఇప్పుడు ఏమీ అర్థం కావడం లేదు, ఈ బంధువులతో కలహం వల్ల ఏం దోషం ఉంది అవన్నీ కూడా వాళ్ళు ఆలోచించటం లేదు. వంశనాశనం అవుతుంది, ఈ వాళ్ళు ఆలోచించటం లేదు. కానీ వంశనాశనం జరుగుతుందని తెలిసి కూడా ఈ దోషాన్ని మేమెలా ఈ పాపకార్యాల్లో నియుక్తులం కాగలం అని చెప్పి చెప్తున్నారనమాట. సో వాళ్ళు అంటే ఇక్కడ అంటే వాళ్ళు ఇలాంటి దురాశతో కానివ్వండి ఏదన్నా కానివ్వండి వాళ్ళు రెడీ అయ్యారు. కానీ వాళ్ళు అయ్యారని చెప్పి మేము ఎలా ఈ పాపకార్యంలో పాల్గొనగలము అని చెప్పి అర్జునుడు అంటున్నాడు. వాళ్ళు ఈ పాతకాన్ని గ్రహించలేకపోతున్నారు. రాజ్యకాంక్ష పరులైన కౌరవులు వంశనాశనం, మిత్రద్రోహం ఇవన్నీ జరిగితే వచ్చే పాతకం. కానీ వంశనాశనం వల్ల ఏం జరుగుతుందో ఆ పాపం తెలిసి, ఆ దోషం తెలిసినప్పుడు మనమైనా ఆ పాపం నుంచి తప్పుకోవచ్చు కదా అని అర్జునుడు అంటున్నాడు. ఇంకేమంటున్నాడు, కులక్షయే ప్రణశ్యంతి కులధర్మా సనాతనాః ధర్మే నష్టే కులం కృత్స్నం అధర్మోభిభవచ్యుత. సో కులక్షయే ప్రణశ్యంతి, సో వంశనాశనంతో పాటు ఈ కులధర్మాలన్నీ కూడా నశిస్తాయి. కులధర్మ సనాతన ధర్మాలన్నీ కూడా ఈ వంశనాశనంతో
అవి కూడా నశించిపోతాయి సనాతన ధర్మాలు. ధర్మే నష్టే, ధర్మం నష్టపడిపోతాం, నశిస్తుంది. కులం కృత్స్నం, కులంతో పాటు ధర్మం కూడా పోతుంది. అధర్మోభి భవ అచ్యుత, అధర్మమే అంతటా నిలుస్తుంది అచ్యుత అని చెప్పి చెప్తున్నాడు. సో ఈ వంశనాశనంతో ప్రాచీన కుల ధర్మాలన్నీ నశిస్తాయి. కుల ధర్మాలు నశించిన తర్వాత వంశం అంతా కూడా అధర్మం అలముకుంటుంది అని చెప్పి చెప్తున్నాడు. అంటే వంశంలో సక్రమంగా వృద్ధి ఉంది ఆధ్యాత్మిక విలువలు కోసం ఎన్నో ధర్మ నియమాలు, వర్ణాశ్రమ పద్ధతులు ఇవన్నీ మనకి ఉన్నాయి మొదటి నుంచి. మరి ఈ పద్ధతులన్నీ కూడా పుట్టిన దగ్గర నుంచి పోయే వరకు అనేక శుద్ధి కర్మలని అవని ఇవని పెద్దవాళ్ళు చేస్తూ ఉంటారు. కానీ ఆ పెద్దవాళ్ళు పోయిన తర్వాత ఆ వంశాచారాలన్నీ కూడా పోతాయి. ఈ వంశం వాళ్ళంతా ఇక అధర్మానికి అధర్మమైనటువంటి అలవాట్లు పెరిగిపోయే అవకాశం ఉంది. కాబట్టి అలా అధర్మం పెరిగితేనేమో వాళ్ళకి ఇంకా ఆధ్యాత్మిక ముక్తి అనే అవకాశం కూడా వాళ్ళకు ఉండదు. కాబట్టి ఏ ప్రయోజనం కోసమైనా సరే ఈ వంశ పెద్దల్ని మనం చంపకూడదు అని చెప్పి చెప్తున్నాడు. సో అధర్మం అలుముకుంటుంది అని ఆ రకంగా చెప్తున్నాడు. ఈ రోజుల్లో పెద్దవాళ్ళు లేకపోతే సరిగ్గా చెప్పేవాళ్ళు లేకపోతే ఏ రకంగా చెడు అలవాట్లకు గురి అయి ఉంటారు అని ఇక్కడ ఈ చిత్రంలో మనకు ఒక ఐడియా కోసం ఇది చూపిస్తున్నారు ఈ ఎగ్జాంపుల్. తర్వాత అధర్మాభిభవాత్ కృష్ణ ప్రద్యుషంతి కులస్త్రియః స్త్రీషు దుష్టాసు వార్ష్ణేయ జాయతే వర్ణసంకరః. సో మరి అధర్మం, వంశంలో అధర్మం ఎక్కువ అవటం వల్ల కుల స్త్రీలు కూడా చెడిపోతారు. వృష్టివంశ జాతుడ అంటే యాదవ వంశంలో పుట్టినటువంటి వాడ. అట్టి కులస్త్రీ పతనం వల్ల అవాంఛనీయ సంతానం కూడా పెరుగుతుంది అని చెప్పి చెప్తున్నారనమాట. సో కాబట్టి ఎందుకంటే మరి ఎవరు పెడదారి మీద పట్టకూడదు. ఇలా ఏదైనా పెడదారి పట్టినట్లయితే కుల స్త్రీలు మరి అలా కూడా మనకు ప్రాబ్లం వస్తుంది. ఇంకా సంకరోనర్ అంటే రకరకాలుగా ఆలోచిస్తున్నాడు అనమాట. మరి దయతో సుఖం వద్దంటున్నాడు, మరి పాపం వస్తుందంటున్నాడు, ఇప్పుడేమో వంశనాశనం అయిపోతుంది, కులక్షయం అయిపోతుంది అంటున్నాడు. సో 4 కారణాలు చెప్పాడు సోఫార్. సంకరో నరకాయైవ కులజ్ఞానాం కులస్య చ పతంతి పితరో హ్యేషాం లుప్తపిండోదక క్రియా. సో అవాంఛిత సంతానం వృద్ధి అవటం వల్ల ఏమవుతుంది, కుటుంబంలోని వాళ్ళు, కుటుంబాచారాలను నష్టపరిచిన వాళ్ళు ఇద్దరికి కూడా నరకం వస్తుంది. కాబట్టి ఈ పిండోదక క్రియలు ఇవన్నీ సంపూర్ణంగా ఆపివేయటంతో అలా అధర్మ కుటుంబాలకు చెందిన పితరులు ఆ పితృదేవతలు కూడా పతనం అయిపోతారు అని చెప్పి చాలా దూరం ఆలోచిస్తున్నాడు. ఇవన్నీ జరుగుతాయి, ఇవన్నీ జరిగిన తర్వాత ఇలా అవాంఛిత సంతానాలు పుట్టే ఛాన్స్ ఉంది. ఏదైనా స్త్రీలు పతనం అయిపోతే మరి అలాంటి సంతానం పుడితే ఇంకా వాళ్ళ కుటుంబంలోని వాళ్ళు అందరికీ కూడా నరకం వచ్చేస్తుంది. తర్వాత మరి ఆ పిండాలు కూడా ఆపేస్తారు కదా. మరి సరి అయిన ఈ పెట్టేవాళ్ళు లేనప్పుడు కొడుకులు కానీ ఎవరైనా పిండాలు ఆపేస్తేనేమో అలాంటి అధర్మ కుటుంబం వాళ్ళకి అటు పిండాలు ఉండవు, ఇటు అధర్మం ఉంటుంది. 2 ఉండటంతో ఆ పితృదేవతలందరూ పతనం చెందుతారు. చాలా వాళ్ళు ఇంకా మళ్ళీ ఆ పితృదేవతలకు పతనం తప్ప వేరే లేదు అని చెప్పి మళ్ళీ ఆ విషయంలో కూడా అతను ఆలోచించి బాధపడుతున్నాడు. ఇన్ని ప్రాబ్లమ్స్ వస్తాయి అని చెప్పి అనుకుంటున్నాడు. दोषैरेतैकुलज्ञानां वर्णसंकरकारकै उत्साद्यन्ते जातिधर्मा కులధర్మాశ్చ శాశ్వతాః. సో ఈ వంశాచారాన్ని ఈ రకంగా నశింపజేసి ఈ దుష్ట సంతానానికి అయ్యేటటువంటి ఈ పాప పనులు, వీటి వల్ల కులధర్మాలు కానీ జాతి ధర్మాలు ఇవన్నీ కూడా నాశనం అయిపోతాయి అని చెప్పి చెప్తున్నాడు. సో ఈ కారణంతో ఇలాంటి సంతానం ఇదంతా కలిగినప్పుడు ఈ పాప పనుల వల్ల కులధర్మం జాతి ధర్మాలు అన్నీ కూడా నాశనం అవుతాయి అంటున్నాడు.
उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो భవతీత్యనుశుశ్రమా. సో జనార్దన అంటే శ్రీకృష్ణుని జనార్దనాన్ని సంబోధిస్తూ కులధర్మాలను నాశనం చేసేవాళ్ళు ఈ రకంగా శాశ్వతంగా నరకవాసానికి వెళ్తారని గురు శిష్య పరంపరానుగతంగా, అంటే గురు శిష్యులు ఎప్పటి నుంచో వస్తోంది ఈ విషయం, గురు శిష్యుల పరంపరాలు ఈ విషయాన్ని చెప్పుకుంటూ వచ్చారు. ఏమని, ఎవరైతే కులధర్మాలు నాశనం చేస్తారో వాళ్ళకి నరకం శాశ్వతం అని చెప్పేసి. సో అందుకని నేను విన్నాను ఆ విషయం అని చెప్పి చెప్తున్నాడు. అంటే వర్ణ సంకరం అంటున్నారు కదా, అంటే ఇలా మనం తప్పు ఏదైనా సరే తప్పు దారిలో ఉన్నప్పుడు కులధర్మాన్ని నాశనం చేసే తప్పులు చేసినప్పుడు శాశ్వతంగా నరకవాసం చేస్తారు అని చెప్పి నేను గురు శిష్య పరంపరగా వచ్చిన జ్ఞానం ద్వారా విన్నానంటే నా గురువుల దగ్గర నుంచే విన్నాను. సో గురువులకు వాళ్ళ గురువు అలా ఎప్పటి నుంచో ఆ మాట చెప్తూ వచ్చారు. అహోబత మహత్ పాపం కర్తుం వ్యవసితా వయం యద్రాజ్య సుఖలోభేన హంతుం స్వజనం ఉద్యతాః. సో ఏమంటున్నాడు ఇంకా, ఘోరమైన పాపాలను చేయటానికి మేము సిద్ధపడటం ఎంత విచిత్రం. రాజ్యసుఖాన్ని అనుభవించాలనే కోరికతో మేము మా సొంత స్వజనాన్నే చంపటానికి మేము సిద్ధపడిపోయామే అని చెప్పి చివరికి ఎంత ఘోరమైన స్థితికి వచ్చాము అనేటటువంటి ఎక్స్ప్రెషన్ వెలిబిచ్చుతున్నాడు అనమాట. ఘోరమైన పాపాలు చేయటానికి మేము సిద్ధపడ్డాం, ఇది ఎంత విచిత్రం. రాజ్యసుఖాలు అనుభవించాలనే కోరికతో మేము మా స్వజనాలనే చంపాలని బయలుదేరామే అని చెప్పి వాళ్ళు చేసిన పని ఇంతదాకా రావటమే తప్పు అని అనుకున్నట్లుగా చెప్తున్నాడనమాట. యది మామ ప్రతీకారం అశస్త్రం శస్త్రపాణయః ధార్తరాష్ట్రారణే హ్యంతు తన్మే క్షేమతరం భవేత్. సో నేను నిరాయుధుడిని అయినప్పుడు ప్రతీకారం చేసేవాడిని చెయ్యని వాడిని అయినటువంటి నన్ను నేను ఒకవేళ నేను ఆయుధాన్ని పట్టుకోలేను, నా గాంధీవం జారిపోయింది, నేను నిరాధాయుడను, మరి నాకు యుద్ధం చేసి ప్రతీకారం తీర్చుకోవాలని కూడా లేదు. అలాంటి నన్ను గనక ఈ శస్త్రధారులైన ఈ ధృతరాష్ట్రుడి పుత్రులు వాళ్ళు ఆయుధాలతో ఉన్నారు, వాళ్ళు నన్ను నిరాయుధుడినైన నన్ను వాళ్ళు ఈ యుద్ధంలో చంపినా సరే అది నాకు క్షేమమే అవుతుంది. నేనైతే ఆయుధాలని ఇంక పట్టుకోలేకుండా ఉన్నాను, మరి నేను ఈ ప్రతీకారం తీర్చుకోవాలి, యుద్ధం చేయాలనే కోరిక నాకు లేదు. అలాంటి నన్ను వీళ్ళు వచ్చి వాళ్ళ ఆయుధాలతో చంపినా పర్వాలేదు, అది నాకు క్షేమకరమే అవుతుంది అని చెప్పి చెప్తున్నారు. అంటే వాళ్ళు వచ్చి యుద్ధం చేసినా నేను చెయ్యను అని చెప్పి ఇండైరెక్ట్గా చెప్పేస్తున్నాడు అనమాట. నేను నా ఆయుధాలు పట్టుకోలేను, నేను ప్రతీకారం కోరను, వాళ్ళ ఆయుధాలతో వచ్చి నన్ను చంపినా దట్స్ ఓకే, అది నాకు మంచిదే అని చెప్పి చెప్తున్నాడు. నేను మాత్రం యుద్ధం చేయలేను. సో ఇవన్నీ చెప్పాడు అర్జునుడు. ఇన్ని కారణాలు చెప్పిన తర్వాత సంజయుడు ఇప్పుడు మళ్ళీ చెప్తున్నాడు ధృతరాష్ట్రుడితో. సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే రథోపస్థ ఉపావిశత్ విసృజ్య సశరం చాపం శోక సంవిఘ్నమానసః. ఏవముక్త్వా ఈ రకంగా పలికి అర్జునుడు రణరంగంలో, సంఖ్య అంటే రణరంగంలో, రథోపస్థ ఉపావిశత్ ఈ రథంలో ఇలా చతికిలు పడిపోయాడనమాట. ఉపావశ్యత్ అంటే కూర్చుండిపోయాడు. విసృజ్య సశరం చాపం, విసృజ్య పడేశాడు, ఏది బాణాలతో సహా అన్ని విల్లు బాణాలు అన్నీ వదిలేశాడు. విసృజ్య సశరం చాపం వదిలేశాడట, ఏది శస్త్రాలు బాణాలు విల్లు అన్నీ కూడా. శోక సంవిఘ్న మానస, దుఃఖంతో కల్లోలితమైన మనస్సుతో అట్లా అన్నీ పడేసి కూర్చుండిపోయాడు. కాబట్టి యుద్ధం రణరంగంలో
ఈ అర్జునుడు ఈ రకంగా పలికి ధనుర్బాణాలన్నీ పడవేసి దుఃఖంతో కల్లోలితమైన మనస్సు కలవాడై రథంలో కూర్చుండిపోయాడట. అది మనకి ఇక్కడ చెప్తున్నాడు కదా, యదిమామ ప్రతీకారం అశస్త్రం శస్త్రపాణయ. నాకు ప్రతీకారం వద్దు, నేను ఈ శస్త్రాలు గిస్త్రాలు కూడా నాకు వద్దు. ఈ ధాతరాష్ట్రులు వాళ్ళ శస్త్రాలతో గనక నన్ను చంపితే వాళ్ళకి అది నాకు మంచిదే. నిరాయుధుడినైన నన్ను వాళ్ళు వాళ్ళ ఆయుధాలతో వచ్చి చంపినా పర్వాలేదు నాకు అని చెప్తున్నాడు. ఇక్కడ సంజయుడు ఇప్పుడు చెప్తున్నాడు, ఏవముక్త్వ, ఈ రకంగా పలిక అర్జునుడు ఈ రణరంగంలో ఈ రథం లోపల చతికిలబడిపోయాడు. విసృజ్య సశరం చాపం, ఈ బాణాలు తర్వాత విల్లు అన్నీ కూడా పడేసి వదిలేశాడు. విసృజ్య వదిలిపెట్టేశాడు. గాంధీవం లేదు చేతులు, వదిలేశాడు. శోక సంవిఘ్న మానస అంటే దుఃఖంతో నిండిపోయిన హృదయంతో మనస్సుతో కూర్చుండిపోయాడు అని చెప్తున్నాడు. సో అర్జునుడు యుద్ధం చేయకుండా ఉండటానికి చేయను అని చెప్పిన 5 కారణాలు ఏమిటి అంటే, ముందు కరుణ. 30th శ్లోకంలో చెప్పాడు, కరుణ కృపయా విష్టో అన్నారు. కరుణతో చేయలేని నా వాళ్ళందరినీ చూడగానే ఆ దుఃఖం ఆ కరుణ ముంచుకొచ్చింది, సో చేయలేనన్నాడు. తర్వాత నాకు ఈ సుఖం అక్కర్లేదు, నా వాళ్ళందరినీ చంపితే వచ్చే సుఖం ఏమిటో నాకు అర్థం కావడం లేదు, నాకు ఈ రాజ్యం వద్దు, విజయం వద్దు, సుఖం వద్దు, నాకేం వద్దు ఈ సుఖాలు అంటున్నాడు. తర్వాత పాపమే కదా, వాళ్ళకి తెలియక వాళ్ళు చేసిన మనం చేసామంటే పాపమే కదా. తర్వాత వంశనాశనం, మరి వీళ్ళందరినీ చంపటం వల్ల వంశనాశనం జరుగుతుంది. ఈ 4 ఇక్కడ చెప్పాడు. 5వ కారణం ఏమిటి అంటే, ఈ కారణాలన్నిటి వల్ల మనసు కూడా ఆలోచన చేయలేనంత ఆందోళనలో ఉన్నాను, ఏం చేయాలో తెలియట్లేదు, నాకు అనిశ్చయ స్థితిలో ఉన్నాను అని చెప్తాడు. అది 2nd చాప్టర్లో ఆ పాయింట్ వస్తుంది. సో మొత్తం 5 పాయింట్స్లో 4 పాయింట్స్ ఈ 1st చాప్టర్లో చెప్పేశాడనమాట. సో ఇక్కడ అని కూర్చుండిపోయాడు అని చెప్పి, దాంతో ఈ కురుక్షేత్ర రంగంలో సైనిక పరిశీలన అనే ప్రథమాధ్యాయానికి సమాప్తం పలికారనమాట. సో ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, జీవితంలో ఎలాంటి సందేహం కలిగినా ప్రామాణికమైన గురువును ఆశ్రయించాలి. మరియు భగవద్గీత ఎందుకు, మనకు ప్రామాణికమైన గురువు తగలకపోయినా భగవద్గీత ఎవరు స్వయంగా జగద్గురువు అయిన శ్రీకృష్ణ పరమాత్ముడి నోటి నుంచి వెలువడిన భగవద్గీతను మనం కనుక ఆశ్రయించినట్లయితే మనకు ఎలాంటి సందేహం ఉన్నా సమస్య ఉన్నా ఈ భగవద్గీతలో అన్నిటికీ కూడా ఆన్సర్స్ ఉంటాయి అని మనకు చెప్తారు. కాబట్టి అదే ఇక్కడ చెప్తున్నారు, ఒక గురువును కానీ భగవద్గీతను కానీ ఆశ్రయించాలి. హరే కృష్ణ. ఇంతటితో ఈ అధ్యాయం